নমস্কার, কেমন আছেন সবাই? আপনারা আছেন শিবের সাথে। আমি এখন আপনার কুম্ভ মেলায় আছি। মহাকুম্ভ বলা উচিত। আর গতকাল আপনাদের দেখালাম ওই বোট রাইড নিয়েছিলাম, আপনার ত্রিবেণী অবধি গেছিলাম। তো ফিরে এসেছি, এখন সন্ধে হয়ে গেছে। তো এইবার যাব ডিজিটাল মহাকুম্ভ। তো আগের ভিডিওতেও কয়েকবার বলেছি, তো এইটা দেখার ইচ্ছে ছিল। তো আপনার অনেকক্ষণই থাকে, মানে সকাল সকাল খুলে যায়, একদম রাত 10টা অবধি থাকে, সকাল 6টায় মোস্ট প্রবাবলি। তো এখানে টিকিট নিয়ে নিলাম, টিকিটের প্রাইস মাত্র 50 টাকা। খুব কমই আমার মনে হয়। তো যা আসলে আমি বুঝতে পারিনি ভেতরটা কেমন হবে। তো বেশ ভাল লাগলো, কিন্তু আপনাদেরও রেকমেন্ড করব, হাইলি রেকমেন্ড করব যে এইখানে অবশ্যই আসবেন, এই ডিজিটাল মহাকুম্ভ। 50 টাকা পার হেড টিকিট নেবে। তো এইখানে বেশ একটা কিউ ম্যানেজ করার জন্যে একটা বেশ ভালোই গোল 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 করে আপনার সব জায়গাতেই এরকম অ্যাকচুয়ালি করা হয়েছে। এখানে ভিড়টা প্রচণ্ড থাকবে হয়তো আগামী দিনে, তাই জন্যই এরকম ব্যবস্থা। আচ্ছা, আপনারা এই ডিজিটাল মহাকুম্ভ কোথায় খুঁজে পাবেন, লোকেশনটা এক্স্যাক্ট বলতে পারি। সেটা হলো আপনার যে বড়ে হনুমানের মন্দিরটা আছে, তার ডায়াগনালি অপোজিটে। তো এই সাইড থেকে এন্ট্রান্সটা, তো এক্সিটটা অন্য সাইড থেকে। আবার যেটা বললাম, পার হেড টিকিটের দাম 50 টাকা। ভিতরে কিন্তু খুব সুন্দর, আপনার মোটামুটি আধ ঘন্টা লেগে যাবে, আধ ঘন্টা না হলেও 15 থেকে 20 মিনিট, আর ভালো করে দেখলে হয়তো আধ ঘন্টার উপরেও লাগতে পারে। তো ভেতরে সেকশনস করা আছে, অনেক কটা সেকশনসে আপনার অনেক কটা শোজ আছে, মানে ভিডিওস দেখাবে খুব বড় পর্দায়, বড় স্ক্রিনে। সেইগুলো কিন্তু বেশ ভালো লাগছিল। আর অনেক অনেক আপনার আর্টিফ্যাক্টস দিয়ে সাজানো, অনেক আপনার ফটোস, অনেক ডিজিটাল। অ্যাকচুয়ালি এটা ডিজিটাল বলছে বলে সব কিছু কিন্তু ডিজিটাল ব্যাপারটা এখানে আছে জড়িয়ে। তো বেশি কিছু বলবো না আমি, যদিও বা এন্টায়ার এখানে ভিডিওগ্রাফি অ্যালাউড ছিল, তাই জন্য এন্টায়ার জিনিসটাই ভিডিও করেছি। কিন্তু আপনাদের তাও রেকমেন্ড করব, যদি দেখে থাকেন তাও যদি এখানে আসেন, আপনাদের বলবো স্বচক্ষে দেখে যান, ভাল লাগবে আপনাদের। জানি না কেউ এগুলো কভার করেছে নাকি, আশা করি করেই থাকবে। তো আপনারা এসে দেখে যান, খুব সুন্দর লাগছে, মানে ভিডিওতে যত না ভাল লাগছে, তার থেকেও যখন নিজে দেখবেন আরও সুন্দর লাগবে। उचित नहीं है अंदर जाना। আর বেশি কিছু বলবো না, এই জাস্ট একটা শো শুরু হবে। এখানে একটা পর্দার মতন করা আছে, ওই পর্দার মধ্যেই আপনার প্রজেকশন করা হবে, একটা শো শুরু হচ্ছে। তো এরকম থেকে থেকেই অনেক জায়গায় শো আছে, 3-4টে শো হবে। তো একটু তাড়াতাড়ি দেখে নেবেন, নয়তো শোটা মিস হয়ে যাবে আপনাদের।
वाह वाह, स्वागत करिए। ফার্স্ট শোটা শেষ হয়েছে, আপনাদের দেখালাম। এইবার এই সেকেন্ড সেকশানে এখানে আরেকটা শো হবে। তো এখানে কিন্তু ওই কোয়েম্বাটোরের ওই শিভার একটা বাস্ট ওই রকমই বানানো হয়েছে, খুব সুন্দর লাগছে। তো এখানে ফটোগ্রাফির জন্যে কিন্তু আইডল, মানে আপনার যদি ইনস্টাগ্রাম বা ফেসবুকে ফটো চাই তো এই জায়গায় অবশ্যই আসা চাই। चलेगा, ऐसे ही रहना है। कितनी देर तक चलेगा? तुरंत चालू हो जाएगा। सृष्टि के प्रादुर्भाव के साथ ही प्रकाश अंधकार, सत्य असत्य और धर्म अधर्म का शाश्वत संघर्ष भी आरंभ हो गया। ये कथा भी ऐसे ही एक संघर्ष की है, जिसने एक मूल धर्म परंपरा को जन्म दिया। एक दिवस पृथ्वी पर विचरण करते समय महर्षि दुर्वासा को एक दिव्य पुष्प माला प्राप्त हुई। सुवासित माला को देवयोग के जाल वे उसे स्वर्गाधिपति इंद्र के पास ले गए। हे सुरपति, ये दुर्लभ माला मैं आपको भेंट करता हूँ, इसे मेरा आशीर्वाद समझकर सहेज कर रखें। परंतु इंद्र महर्षि के आशीष का मान न कर सके और अहंकार के प्रमाद में उन्होंने वो माला ऐरावत के मस्तक पर रख दी। पुष्प कर्म से असहज ऐरावत ने माला धरती पर गिरा। दम्भी इंद्र, ऐसा घोर अपमान, जिस धन ऐश्वर्य पर तुम इतना इतराते हो, मैं वही तुमसे छीन लूंगा। मैं इसी क्षण तुम्हें और तुम्हारे लोग को श्रीहीन होने का श्राप देता हूँ। एवमस्तु। ऋषि श्राप के प्रभाव से देवताओं का वैभव छिन गया। तीनों लोगों में हाहाकार मच गया। देवों की शक्ति क्षीण होते ही दानवों ने देवलोक पर आक्रमण कर दिया। घोर देव असुर संग्राम के पश्चात स्वर्ग लोग दानवों के अधीन हो गए। पतित पराजित देवगण त्राहिमाम करते श्री हरि विष्णु की शरण में पहुंचे। प्रभु, तीनों लोगों पर संकट है, हमें इस श्राप से मुक्ति दिलाइए। देवराज, इस संकट का समाधान सागर मंथन है, परंतु मंथन तभी सफल होगा जब देवता और दानव मिलकर प्रयास करेंगे। ये कैसे संभव होगा नाथ? सृष्टि के कल्याण हेतु इन दो परस्पर शक्तियों को साथ आना ही होगा। हरि आज्ञा से मंथन आरंभ किया गया। मंदराचल पर्वत को बधाई और नाग वासुकी को नेति बनाकर दानव और देव समुद्र को मथने लगे। मंथन आरंभ होने के कुछ समय बाद ही हर ओर अंधकार छा गया। भीषण ताप से सब झुलसने लगा। हे ईश्वर, ये कैसी दुविधा है? ये हलाहल विष था, जिसकी भयंकर गंध और ज्वाला से सब नष्ट होने लगा। और तब जीवों की करुण पुकार सुन पशुपति महादेव प्रकट हुए। यदि इस विष को नियंत्रित नहीं किया गया तो प्रलय सुनिश्चित है, परंतु मैं इसके एक भी बूंद को इस सृष्टि को छूने नहीं दूंगा। महादेव ने विष को अपने कंठ में धारण कर लिया। इसका उनका कंठ नीला हो गया और वे नीलकंठ कहलाए। महादेव की कृपा से हलाहल विष की ज्वाला शांत हो गई और तीनों लोगों में संतुलन स्थापित हुआ।
मंथन पुनः आरंभ हुआ और एक के बाद एक अमूल्य निधियां प्राप्त होने लगी। अंततः अमृत घट लिए धन्वंतरी प्रकट हुए। अधीर हो इंद्र ने धन्वंतरी से कुंभ छीन लिया, परंतु दानव ये कैसे होने देते? देवों और दानवों में अमृत पाने के लिए छीना झपटी शुरू हो गई। इस कलह का अंत करने के लिए श्री हरि को मोहनी रूप में अवतरित होना पड़ा और उन्होंने बड़ी चतुराई से सारा अमृत देवताओं को पिला उन्हें अमर कर दिया। समर्थ हो देवों ने स्वर्ग पर धर्म का राज पुनः स्थापित किया। परंतु इस सारे प्रकरण में एक विशेष बात और हुई। छीना झपटी में अमृत की जार जार बूंदें स्वर्गलोक, पाताललोक और पृथ्वी पर आ गई। पृथ्वी पर ये बूंदें प्रयाग, हरिद्वार, उज्जैन और नासिक में गिरी। अमृत से पवित्र हुई धरा तीर्थ बन गई। यही कारण है कि इन स्थानों पर हर 12 वर्षों में कुंभ मेले का आयोजन होता है। समय की अनंत धारा में ये परंपरा अनादिकाल से चली आ रही है। महाकुंभ मेला 2025 में आपका स्वागत है। आइए इस अद्वितीय आध्यात्मिक अनुभव का भाग बने। এই শোটাও কিন্তু দারুণ হয়েছে। এরপরে আরেকটা সেকশন আছে, ওখানে আরেকটা শো হবে, তো একটু তাড়াতাড়ি আপনাদের যেতে হবে, কারণ এই একজনের জন্য এই শোগুলো হয় না, মোটামুটি একটু ভিড় হলে এক একটা ব্যাচ হিসেবে এখানে শোটা দেখানো হয়। তো চলুন নেক্সট শোয়ের দিকে এগিয়ে যাই। খুব একটা কিছু বলছি না, আপনারা জাস্ট দেখুন, আশা করি ভালো লাগছে। ये हरिद्वार আচ্ছা, আর শো আছে কি না জানি না। তো এইখানে কিন্তু কয়েকটা জিনিস দেখছিলাম, দেখুন এখানে একটা 3D আপনার আপনার ওই লেজার লাইট দিয়ে একটা মা সরস্বতী একটা পিকচার আসছিল, খুব সুন্দর লাগছিল। আর এইখানে উপরে দেখুন ঝর্ণা, এগুলো কিন্তু সব ডিজিটাল ঝর্ণা বলা যেতে পারে, অপূর্ব সুন্দর লাগছিল। এই নিচে যখন দাঁড়িয়ে সবাই ফটোগ্রাফি ভিডিওগ্রাফি করছে, অদ্ভুত রকমের সুন্দর লাগছিল এই জায়গাটা।
আর এরপরে যেখানে গেলাম এই যে এই জায়গাটায়, এইখানে একটা অদ্ভুত রকমের আপনার 360 বলবো না, কিছুটা কম 270 ডিগ্রি একটা কার্ভ মতন বানানো। আর এখানে আপনার কয়েকটা নৌকো রাখা আছে, জাস্ট আপনার ওই ফটোগ্রাফির জন্য এই জায়গাটা বানানো। আপনি ওখানে নৌকোয় বসে অ্যাজ ইফ আপনি রো করছেন দেখাবেন, আর পিছনে আপনার একটা ব্যাকগ্রাউন্ডে সেই একটা মুভি টাইপের চলবে। অপূর্ব সুন্দর জায়গা করেছে এই জায়গাটা। তো এই ভিডিওটা আমি নিইনি, একজনকে রিকোয়েস্ট করলাম, উনি নিয়েছেন। জানি না কতটা সুন্দর নিতে পারলেন, কিন্তু জিনিসটা আশা করি বুঝতে পারছেন। আর এইটা হলো ওই ওপর থেকে যে ঝর্ণাটা নিচে নেমে আসছে, অপূর্ব সুন্দর, অপূর্ব সুন্দর, মানে এটা বলে বোঝানো যাবে না। চলুন, আর শো বলতে এখানে সব ডিজিটালি যেগুলো বোর্ডস আছে, জায়েন্ট স্ক্রিনস আছে, এইসবই দেখার। তো বেশ ভাল লাগলো, আমার বেশ ভাল লাগলো এই জায়গাটা। ডিজিটাল মহাকুম্ভ এক্সপিরিয়েন্স সেন্টার, এখানে অবশ্যই আসা চাই। মানে যদি আপনারা মহাকুম্ভে আসছেন প্রয়াগরাজে, এটা কিন্তু মিস করবেন না। তো আজকে এখানেই রাখি, আপনারা দেখুন ভিডিওটা এখানেই রাখবো। এখান থেকে বেরিয়ে তারপরে দেখি আর কোথায় যাওয়া যায়। তো আজকের ভিডিওটা কেমন লাগলো অবশ্যই জানাবেন, কমেন্টস করবেন, আর অবশ্যই ভালো থাকবেন। দেখা হচ্ছে একটা নতুন ভিডিওতে কালকে আবার। আরেকটা জিনিস বলবো, আপনারা খালি এই শোজগুলোই দেখবেন না, মানে শোজগুলো তো নো ডাউট খুব সুন্দর, ভালো করে দেখবেন। তাছাড়াও কিন্তু এখানে প্রচুর প্রচুর ডিজিটাল বোর্ডস আছে, প্রচুর ইনফরমেশান। হয়তো আপনারা জানেন, আমি অনেক কিছুই নতুন জানলাম এখানে। কত টাইপের আখাড়া আছে এখানে, তারপরে বিভিন্ন আপনার মেডিটেশনের টেকনিক্স, অনেক কিছু অনেক কিছু আছে। হয়তো এখানকার ভলেন্টিয়ার্সরা আপনাদের একটু তাড়া মারতে পারে, মানে চলুন একটু, মানে ভিড় অনেক, তো তাই জন্য হয়তো একটু তাড়া মারবে। তো আপনারা নিজের সময় মতনই দেখুন, কোনো প্রবলেম নেই। আশা করি ভালো করে দেখতে হলে আপনাদের ওই আধ ঘন্টার উপরেই লেগে যাবে। আর এই সেকশনটা যেটা বলছিলাম, যেখানে বোট রাখা আছে, পেছনে খুব সুন্দর ভিডিও করা হচ্ছে, রো করে আপনি ভিডিও নিতে পারেন। এই জায়গাটা হয়তো 270 থেকে একটু কম, তবে ওই সার্কেলের হাফের থেকে বেশি, মানে 180 থেকে একটু বেশি মনে হচ্ছিল আমার। আর দ্বিতীয়ত এক সাইডে, এই সাইডে আপনার খালি ফটোগ্রাফি নেওয়া যায় সেকশনটা, আর তার ঠিক অপোজিটে যেখানে ওই 3টে কি 4টে নৌকো রাখা আছে, মানে হাফ তো রিয়েল নৌকোই। তো ওইখানে নিয়ে আপনার ওখানে দাঁড়ও রাখা আছে, মানে রো করবেন সেইটা। আর পেছনে খুব সুন্দর ব্যাকগ্রাউন্ডে একটা ভিডিও চলবে, অপূর্ব সুন্দর করেছে। তো ডিজিটাল মহাকুম্ভ এক্সপিরিয়েন্স সেন্টার খুব ভালো বললাম, সত্যি খুব ভালো। Putrai ko niya makan.
दिव्य संयोग ब्रह्मांड की रचना इस खगोलीय संयोग में झलक देवता तारों के रूप में, असुर ग्रहों के रूप में और मंदार स्वयं आकाश गंगा के रूप में। मौनी अमावस्या और महाशिवरात्रि जैसे स्नान पर्वों पर लाखों लोग इस दिव्य मेद की अनुभूति बनाते हैं। अपनी आत्मा को ब्रह्मांड से जोड़ने के लिए आते हैं। अपने अंतर और बाह्य के ब्रह्मांड का अनुभव सृष्टि आपकी प्रतीक्षा कर रही है। सभी आगंतुकगण ऊपर देखिए और साक्षी बनिए कुंभ पर्व के दिव्य संयोग का। ब्रह्मांड की रचना इस खगोलीय संयोग में झलकती है। देवता तारों के रूप में, असुर ग्रहों के रूप में और मंदार पर्वत स्वयं आकाश गंगा के रूप में। मौनी अमावस्या और महाशिवरात्रि जैसे स्नान पर्वों पर लाखों लोग इस दिव्य नींद की अनुभूति करते हैं। अपनी आत्मा को ब्रह्मांड से जोड़ने के लिए आते हैं। अपने अंतर और बाह्य के ब्रह्मांड का अनुभव कीजिए। सृष्टि आपकी प्रतीक्षा कर रही है। सभी ऊपर और साक्षी बनिए कुंभ पर्व के दिव्य संयोग का। ब्रह्मांड की रचना इस खगोलीय संयोग में झलकती है। देवता तारों के रूप में, असुर ग्रहों के रूप में और मंदार पर्वत स्वयं आकाश गंगा के रूप में। मौनी अमावस्या और महाशिवरात्रि जैसे स्नान पर्वों पर लाखों लोग इस दिव्य मेल की अनुभूति मानी जाती है। अपनी आत्मा को ब्रह्मांड से जोड़ने के लिए आते हैं। अपने अंतर और बाह्य के ब्रह्मांड का अनुभव कीजिए। सृष्टि आपकी प्रतीक्षा कर रही है। सभी आगंतुकगण ऊपर देखिए और साक्षी बनिए कुंभ पर्व के दिव्य संयोग का। ब्रह्मांड की रचना इस खगोलीय संयोग में झलकती है। देवता तारों के रूप में, असुर ग्रहों के रूप में और मंदार पर्वत स्वयं आकाश गंगा के रूप में। मौनी अमावस्या और महाशिवरात्रि जैसे स्नान पर्वों पर लाखों लोग इस दिव्य मेल की अनुभूति माने जाते हैं। अपनी आत्मा को ब्रह्मांड से जोड़ने के लिए आते हैं। अपने अंदर और बाह्य के ब्रह्मांड का अनुभव कीजिए। सृष्टि आपकी प्रतीक्षा कर रही है। सभी ऊपर और साक्षी बनिए कुंभ पर्व के दिव्य संयोग का। ब्रह्मांड की रचना इस खगोलीय संयोग में झलकती है। देवता तारों के रूप में, असुर ग्रहों के रूप में और मंदार पर्वत स्वयं आकाश गंगा के रूप में। मौनी अमावस्या और महाशिवरात्रि जैसे स्नान पर्वों पर लाखों लोग इस दिव्य मेल की अनुभूति माने जाते हैं। अपनी आत्मा को ब्रह्मांड से जोड़ने के लिए आते हैं। अपने अंदर और बाह्य के ब्रह्मांड का अनुभव कीजिए। सृष्टि आपकी प्रतीक्षा कर रही है। सभी आगंतुकगण ऊपर देखिए और साक्षी बनिए कुंभ पर्व के दिव्य संयोग का। ब्रह्मांड की रचना इस खगोलीय संयोग में झलकती है। देवता तारों के रूप में, असुर ग्रहों के रूप में और मंदार पर्वत स्वयं आकाश गंगा के रूप में। मौनी अमावस्या और महाशिवरात्रि जैसे स्नान पर्वों पर लाखों लोग इस दिव्य मेल की अनुभूति माने जाते हैं। अपनी आत्मा को ब्रह्मांड से जोड़ने के लिए आते हैं। अपने अंदर और बाह्य
আচ্ছা, এখানে আরেকটা জিনিস ভালো দেখলাম, অ্যাকচুয়ালি ওই চ্যাট বট যেটা হয়, আপনি এই নারদকে যা জিজ্ঞাসা করবেন আপনার আনসার পেয়ে যাবেন। আমি একটা প্রশ্ন জিজ্ঞেস করলাম, তো আনসার দিল ওই যেমন আর কি হয়, চ্যাটবট যেমন একটা জেনারেলাইজড আনসার দেয় ওই রকমই দিল।
কি কেমন লাগলো আপনাদের? আশা করি ভালো। আচ্ছা, ডিজিটাল এক্সপিরিয়েন্স সেন্টার থেকে বেরালাম, তো বেরিয়ে এই সাইডে একটা মন্দির দেখছি, অপূর্ব সুন্দর লাইটস দেওয়া, বিশাল বড় মন্দির। তো চলুন একবার এই মন্দিরটাও দেখে নিই, অপূর্ব সুন্দর লাগছে কিন্তু। পরের ভিডিওতে দেখাচ্ছি এটা। সামনে এসে জানলাম এটা শঙ্করাচার্য টেম্পল মন্দির। তো এইটা অ্যাকচুয়ালি ব্যাক সাইড, এখান দিয়ে যাওয়া যাবে না, ঘুরে ওই সামনে দিয়ে যেতে হবে। ভিডিওটা ভালো লাগলে লাইক, শেয়ার অ্যান্ড সাবস্ক্রাইব করবেন। আর সাবস্ক্রাইব করার সময় ওই বেল আইকনটা প্রেস করে দেবেন, তাহলে যখনই কোনো ভিডিও এই চ্যানেলে আপলোড হবে আপনার কাছে নোটিফিকেশন চলে যাবে। ভালো থাকবেন।